བཀྲ་ཤིས་བདེ་ལེགས། 시청자 여러분 안녕하십니까? 티베트와 달라이라마, 티베트 중앙정부에 대한 주간 뉴스를 시작하겠습니다. 저는 뉴스 진행자 주결입니다. 먼저 헤드라인을 살펴보겠습니다. 달라이라마는 티베트 고원이 사막으로 변할 수 있다고 지구 온난화 문제에 대한 우려를 표명했습니다. 달라이라마는 이정희 전 대만总통 추도식에 메시지를 보냈습니다. 중국의 티베트 강제 노동 프로그램 확대에 대한 우려가 커지고 있습니다. 중국이 유엔 인권 이사회에서 실종 문제가 없다는 주장을 했습니다. 대통령 롭상 생게는 인도를 위한 새롭고 강력한 티베트 정책이 필요하다고 주장했습니다. 티베트 중앙정부는 코로나19 지침 준수에 대한 대국민 호소를 했습니다. 인도 언론인이 중국 스파이 혐의로 체포되었습니다. 세 명의 티베트 정치운동가들이 마날리에서 뉴델리까지 평화 행진을 시작했습니다. 지난주 화요일 유명한 멕시코 배우이자 영화 감독인 유제니오와 인터뷰에서 달라이라마는 지구 온난화와 환경 파괴에 대한 그의 심각한 우려를 표명했습니다. 달라이라마는 지구 온난화가 현재 속도로 계속 상승할 경우 담수 매장량이 많은 티베트 고원이 10년에서 20년 안에 사막으로 바뀔 수 있다고 예측한 환경 전문가들과의 교류를 언급했습니다. 이 대화에서 정신훈련, 정서적 위생 및 연민을 실천에 대한 고대 인도 지식의 중요성과 같은 주제를 다뤘습니다. I very much concerned about environment, about Tibet. Tibet, usually you see people call roof of the world. So all these major river which cover whole Asia come from Tibet. So preserve Tibetan ecology is very, very important. 달라이 라마는 지난주 토요일 신타이베이에서 열린 이정휘 전 대만总통을 기리기 위한 추도식에 메시지를 보냈습니다. 그는 대만에서 민주주의, 자유, 중국 문화 보존에 대한 이정휘의 업적을 칭찬했습니다. So now, as his close friend, I always remember him, and as a Buddhist, I always pray. Firstly, I appreciate, deeply appreciate his effort. 대중국 의회간 연합체의 소속 멤버 63명의 의원들이 티베트의 강제 노동 보고서에 대해 중국을 비난하는 공동 성명을 발표했습니다. 공동 성명에서 의원들은 각자의 정부가 독립적인 국제 활동을 수행하기 위해 티베트에 대한 상호 접근법을 만들 촉구했습니다. 그리고 책임 있는 개인에게 제재를 가해서 잔학 행위를 비난하고 추가적인 인권 침해를 방지하기 위한 조치를 취할 것을 호소했습니다. 티베트 중앙정부 대통령은 공동 성명에 서명한 의원들에게 감사를 표명했습니다. 그리고 유엔의 티베트에 대한 침묵을 깨고 중국에서 티베트, 신장, 홍콩 및 기타 지역의 인권 침해를 조사하기 위한 특별 보고관 임명에 대한 세계적인 요구에 귀를 기울일 것을 요청했습니다. 대중국 의회간 연합체는 6월 4일에 설립되었고 민주국가가 중국에 접근하는 방법에 필요한 개혁에 초점을 맞춘 국회의원의 국제적인 정당 간 연합체입니다. 이 공통성명은 미국, 영국, 독일, 이탈리아, 캐나다 등 16나라의 국회의원들이 서명했습니다. 중국 정부가 티베트 농촌 노동자들을 최근에 지어진 군사 스타일의 훈련센터로 밀어넣고 그들을 공장 노동자로 전환한다는 보고서는 티베트 내부의 악화되는 인권 상황을 그대로 보여주고 있습니다. 티베트와 신장 문제의 독립연구원 에이드리안은 중국의 강제 노동 프로그램에 대한 핵심 결과를 수집했습니다. It has been reported that since January till July, some 500, more than half a million Tibetans have already been trained in this vocational training, and more than 50,000 Tibetans have already been deployed within the Tibet Autonomous Region, and some 3,000 plus Tibetans have already been transferred to other parts of China. So this is a very, very worrying development for us. Forced labor situation that we have seen in East Turkestan is now being replicated. In fact, I would say it has come back to haunt Tibetans and Tibet. 티베트 정책 연구소의 덴젠 라돈 연구원은 중국 정부의 이러한 행동은 발전이라는 명목으로 땅에 대한 이데올로기적 정성을 구축하기 위한 것이라고 말했습니다. The recent visits to Tibet by Chinese Foreign Secretary Wang Yi and the member of Politburo Wang Yang, along with Xi Jinping's statements during the 7th Tibet Work Forum, highlighted the state's need to build ethnic and national unity, while seeing religion and ethnic identity as a source of potential threat to that unity. Therefore, these labor camps, which has been in existence in Tibet for decades, represent the CCP's larger objective of using the cover of development to further construct an ideological loyalty to the state as well as the national ethnic unity according to its interpretation of Chinese socialist society. 로이터 통신을 티베트의 지방 정부 웹사이트를 인용해 2020년 첫 7개월 동안 프로젝트의 일부로 훈련된 50만 명 이상의 사람들 중에 총 5만 명 이상이 티베트 내에서 일을 시켰고 수천 명은 다른 지역으로 파견되었습니다. 섬유 제조, 건설 및 농업 프로그램을 포함한 저임금 노동을 하게 하고 있다고 밝혔습니다. 현재 진행 중인 제45차 유엔 인권이사회 회의에서 중국이 강제 실종 사례에 대한 잘못된 정보를 전달했습니다. 특히 가장 오래 걸린 유엔 강제 실종 사례 중 하나는 티베트의 11대 판첸라마 겐든 최게니마입니다. 워킹 그룹의 보고서는 여섯 개의 긴급 항소, 세 개의 공통 혐의 서신, 한 개의 일반 혐의 서한 및 판첸라마에 대한 하나의 서한을 포함해 총 11개의 서신을 전달했습니다. 중국 당국은 워킹 그룹이 중국 방문을 요청하고 반복적으로 알림을 보냈음에도 불구하고 아직 워킹 그룹에 중국을 방문하도록 초청하지 않았다고 밝혔습니다. 올해는 11대 판첸라마가 강제 실종된 지 25년이 되는 해입니다. 대통령 롭상 생게는 뉴델리에 기반을 둔 비폭력 대안재단이 주최한 종인 관계에서의 티베트 정책 재평가 필요성에 대한 가상 패널 토론을 참석했습니다. 대통령은 과거의 교훈에 따르면 경쟁이 중국과의 유일한 길이며 인도가 민주주의를 수호하고 중국과의 이데올로기 전쟁에서 승리해야 한다고 주장했습니다. India should save itself, given the reality. Because if you go by history, I think all the prime ministers of India, except for Lal Bahadur Shastri, you know, chose cooperation with China, thinking they'll get some dividends over competition with China. It was Lal Bahadur Shastri who said, "I want to recognize Tibetan government exile, I want to do various things for Tibet," but it was short-lived, so he wanted to confront China, but he didn't live long, so that policy never materialized. But all the prime ministers since then and before chose cooperation, and now there's, you know, nothing or bare minimum to show for all the cooperation extended by the various leaders of the Government of India. 국제법 교수인 마이클 판 박사와 같은 다른 전문가들은 인도와 같은 생각을 가진 국가들이 수용하고 행동할 수 있는 제안을 제시했습니다. 전 아루나찰 주지사 및 육군 참모총장인 조겐더 싱 장군은 역사적이고 지정학적 맥락을 자세히 설명하는 지난 수백 년 동안의 중인 관계가 어떻게 진화됐는지에 대한 개요를 발표했습니다. 티베트 중앙정부 군내에서 두 명의 인도 은행 직원이 코로나19 확진 판정을 받은 소식이 알려지자 대통령 롭상 생게는 모든 공무원에게 정부가 설정한 지침을 엄격하게 준수하도록 요청했습니다. 사건이 보고되자마자 티베트 중앙정부는 즉시 확진자 접촉 추적을 시작하여 사무실을 완전히 봉쇄했습니다. 한편 은행을 방문했거나 확진자와 접촉한 57명의 공무원의 코로나19 검사 결과는 음성으로 나왔습니다. 2018년 달라이라마 제도와 티베트 중앙정부의 지도력을 표적으로 삼아 가짜 기사를 쓴 인도 프리랜서 기자가 중국의 간첩 행위 혐의로 델리 경찰에 체포되었습니다. 라지브 샤르마는 인도의 국경 전략, 군대 배치, 국방 인수, 외교 정책 및 달라이라마와 관련된 민감한 정보를 중국 정보기관에 전달한 혐의로 9월 14일 인도 공식 비밀법에 따라 체포되었다고 델리 경찰이 9월 19일에 밝혔습니다. 라지브 샤르마는 그가 미디어 자격 증명을 전단으로 사용하여 달라이라마의 이미지를 훼손하고 티베트 중앙정부 지도부를 무력화하는 등 민감한 정보를 수집하고 있었습니다. 그런 정보를 중국 정보원에게 전달한 대가로 금전적 인센티브를 받은 혐의도 받고 있습니다. 지난주 수요일 세 명의 티베트인이 북인도 마날리에서 뉴델리까지 자발적인 평화 행진을 착수했습니다. 체링 왕두, 체링 둔두, 정닭은 쿨루 마날리의 티베트 종착지 출신입니다. 그들은 중국 정부가 달라이라마의 티베트 방문을 허용하고 중도 접근 방법을 기반으로 한 티베트 문제 해결 및 전제 조건 없이 11대 판첸 라마를 비롯해 모든 티베트 정치범의 석방을 요구하는 청원서를 중국 대사관에 제출할 예정입니다. 브라질에 기반한 나오라는 국제운동 기관을 국제민주주의 날에 중국 통치하에 억압받는 국가와 지역을 강조하기 위해 24시간 마라톤 행사와 토론을 주최했습니다. 티베트, 대만, 홍콩, 신장 및 남몽골 문제가 중요한 초점이었습니다. 토론회에 초청받은 타시 푼촉 대표는 티베트 망명 사회에 민주주의가 어떻게 도입되었는지에 대해 티베트 민주화의 여러 단계를 자세히 설명했습니다. 저희가 준비한 뉴스는 여기까지입니다. 고맙습니다.